గుడ్ మార్నింగ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్ఎస్ డైరీ ఫామ్. అయితే ఇక్కడ మీరు చూస్తున్నారు కదా ఫ్రెండ్స్, ఈ గడ్డి ఇప్పుడు ఇది మనకు ఇది సన్నం ఏదైతే ఉంది కదా, మనకు వరి పంటల పైన మన కట్టెల పైన వస్తాయి కదా గడ్డి, మెండ్ల పైన ఆ గడ్డి ఇది మొత్తం. ఇట్లా మనం ఇప్పుడు చుట్టుపక్కల ఎక్కడెక్కడైతే మొత్తం మనకు వరి పంటలు ఉంటాయో అక్కడికి వెళ్ళి మొత్తం మనం సాఫ్ చేసుకొని కోసుకుంటూ రావడం జరుగుతుంది ఫ్రెండ్స్. దాంతో సహా మనం ఏం చేస్తాం, ఇక్కడ చూడవచ్చు మన దగ్గర ఉన్న సూపర్ నేపియర్, అది కొంచెం ఇది కొంచెం తీసుకొని కట్ చేయడం జరుగుతుంది. మళ్ళీ ఇంకొకటి వచ్చేసి ఇట్లా వరిగడ్డి, ఇది ఎక్కువ మనం టకాటక తీయకుండా మెల్లమెల్లగా ఇది అది కలుపుకుంటూ చేసుకుంటూ పోవాలి ఫ్రెండ్స్. అయితే నేను పచ్చి వేసుకుని ఉండే, ఇప్పుడు మనం నెక్స్ట్ ఏం చేసినాం దీంతో సహా. ఇప్పుడు నా దగ్గర మొత్తం వరిగడ్డి అయిపోయింది. అయితే మనం ఫస్ట్ టైం మళ్ళీ ఈ ఒక 1.5 ఇయర్లో మనం కుట్టి తెప్పియడం జరిగింది. మనకు 8 రూపీస్ కేజీ లెక్కలు వచ్చింది. ఇప్పుడు కుట్టి దింపిన తర్వాత చూసుకోవాలి ఫ్రెండ్స్, ఇది ఆరింది ఉందా పచ్చింది ఉందా. పీలామాలని వస్తుంది, పచ్చిది ఉండదు, మొత్తం ఆరిపోయింది, మంచిగా ఉండాలి. అంటే ఇట్లా మనకు చుట్టుపక్కల ఏదైతే మనకు దొరుకుతుంది అది మెల్లమెల్లగా తీసుకొచ్చి దీంట్లో కలుపుకొని అడ్జస్ట్ చేసుకుంటూ తినిపిస్తే మనకు కొంచెం మనకు ఏది ఎక్కడ తక్కువకు దొరుకుతుంది, ఏది మనకు దొరుకుతుంది, మనం ఎక్కడ కష్టపడితే రూపాయి మిలుగుతుంది అనేది చూసుకుంటా కరెక్ట్గా చేసుకుంటూ పోతేనే ఈ ఎండాకాలంలో మనం బాగుపడతాం ఫ్రెండ్. ఇక్కడ గేదెలకు రేట్లు ఎక్కువ ఉంటుంది, ఇక్కడ మళ్ళీ ఇది మనకు పత్తి ఇది మొత్తం దానకు రేట్ ఎక్కువైపోతుంది, గడ్డి దొరకదు. ఈ ఎండాకాలంలో ఈ 3 నెలలు 4 నెలలు కొంచెం ఓపికతో మెల్లగా అడ్జస్ట్ చేసుకుంటూ నడవాలి. ఎవరిదైతే సెట్ అయిపోయింది అది వాళ్ళకి సెట్ ఉంటుంది, ఎవరిదైతే సెట్ అవ్వదు కదా అది మెల్లమెల్లగా అడ్జస్ట్మెంట్ చేసుకుంటా వెళ్ళాలి ఫ్రెండ్స్. థ్యాంక్ యూ, వెల్కమ్.